여러분, 쾌적한 생활 공간 만들기 위해서 중요한 몇 가지 팁을 알려줄게요. 첫 번째로 냄새 문제. 주로 음식, 담배, 곰팡이에서 나는데 정기적으로 청소하고 주방과 욕실에 신경 써야 해요. 환기를 통해 신선한 공기도 들여와야 하고 베이킹소다나 식초 같은 자연 탈취제를 활용하면 좋아요. 다음으로 소음 문제. 집중력 저하와 휴식방해가 심하니까 소음 차단제를 설치하는 게 좋고 방음 커튼도 추천해요. 가구 배치를 통해 소음을 완화할 수 있는데 책장이나 소파를 벽 쪽에 두면 효과적이래요. 백색 소음기를 사용하면 편안한 환경 조성이 가능해져요. 그리고 흡연은 집에서 금지하는 게 제일 좋아요. 작은 변화가 큰 차이를 만든다는 걸 기억하세요. 다음에 또 유용한 정보로 찾아올게요.